우리 한 주간도 하나님 말씀 따라가셔야 1 되겠습니다. 週間は神様の御言葉についていかれることを願います。 이번 주간에는 이 지금 복음을 깨달은 자에게는 반드시 하나님이 비전을 알게 하시죠. 今週は福音を悟ったので神様は必ずビジョンを持って共におられます。 엘리야 얘기를 했습니다. エリアにこのように言われたのです。 엘리야가 전에는 굉장히 열심히 했어요. エリアは以前とても熱心にしていました。 하나님 앞에 이제 서서 하나님께 그런 얘기 하지 않습니까? 神様の前に立って神様にこのようなことを言ったらはないでしょうか。 하나님 내가 열심히 특심인 줄 아시지 않냐? 私は神様の前に熱心にしました。 그렇게 열심히 했어요. それほど熱心にしたのです。 이스라엘을 위해서 기도하고. イスラエルのためを置いて祈り、 근데 안 되는 거예요. しかしできなかったのです。 그죠? 자기 한계를 느끼지 않습니다. 自分の限界を感じたではないでしょうか。 그때 이제 하나님의 엘리야에게 주신 메시지가 그겁니다. それで神様はエリアにくださったメッセージはこれなのです。 내가 남겨둔 사람이 있다. 私が残してある者がいる。 그들을 찾아라 그랬어요. その者たちを探し出しなさいと言われたのです。 이걸 이제 바울이 인용한 겁니다. そしてこのことをパウロが引用したのです。 우리가 정말 세계를 살리고 현장을 살려야 되는데 어떻게 하겠습니까? 私たちは世界を生かし、現場を生かさなければいけません。どのようにすればいいのでしょうか。 그죠? 하나님이 남겨놓은 사람을 찾는 것입니다. 神様が残されたものそのものを探し出すのです。 그죠? 오늘 그러면서 6절에 보니까 이런 얘기를 하지 そのよう 않았어요. になる今日6節でこのように言っています。 만약에 행위로 된다면 그는 은혜가 아니지 않냐. もし恵みによるのであれば、もはや行いによるのではありません。 그죠? 복음은 뭡니까? 福音とは何でしょうか。 은혜가 은혜 되는 것입니다. 恵みが恵みとなるものなので 우리가 す。 뭐 열심히 해서 되는 게 아니라 은혜로 되는 것입니다. 私たちが熱心にするからなっていくわけじゃなく、恵みによってなっていくものなのです。 그럼 하나님의 은혜가 언제 で 임합니까? は神様の恵みはいつ望むでしょうか。 복음을 통해서 임하는 거예요. 福音を通して望むのです。 그죠? 우리가 믿을 때 私たちは信じるときに 그죠? 하나님의 은혜가 임하는 줄을 神 믿습니다. 様の恵みは望むことを信じます。 그래서 이번 주간에는 이 복음 가진 자에게 하나님은 비전을 주시고 또 비전을 이루어 나가시죠. 今週この福音を持っているのに神様はビジョンをください。そしてそのビジョンを成し遂げていかれます。 그죠? 이 노아가 복음을 깨달았습니다. ノアが福音を悟りました。 그죠? 노아가 하나님 앞에 단을 쌓는 비밀을 가지고 ノ 있었다. ア神様の前に祭壇を築く臆病を持っていたのです。 근데 하나님은 노아에게 당신이 하실 일을 보여주셨어요. 神様はノアにご自身をなさることを見せられたので 이 す。 지금 네피림 때문에 전 지구에 재앙이 온다는 말. 今、ネフィリムによって全地球に災いが来るということを知らされたのです。 그래서 그 속에서 세상을 살리는 방법을 そして 알려주셨어요. その中で人をこの世の中を生かすことができる方法を教えられたのです。 그래서 이 복음을 깨달은 노아에게 방주를 만들어라. この福音を悟ったノアに箱舟を作りなさい。 이걸 알게 하셨다. このことを分からせられたのです。 또 여러분 요셉에게도 마찬가지입니다. またヨセフにも同じだったのです。 그죠? 요셉이 어려서부터요 굉장히 기도하다가 하나님 비전을 보게 돼요. ヨセフは幼い時の中で神様のビジョンを見たのです。 그러면서 요셉에게도 하나님께서 앞으로 세상을 살릴 그런 비전을 주시죠. そしてヨセフにも神様はこれからこの世の中を生かすことができるビジョンをくださったので 그죠? す。 전 세계 기근을 막고 사람을 살리는 비전을 주셨어요. 全世界の飢饉を止めて人を生かすことができるビジョンをくださったのです。 또 모세에게도 마찬가지죠. またモーセにも同じだったのです。 항상 하나님은 복음을 알게 하시고 그 다음에 당신이 하실 일을 보여주시죠. 神様はいつも福音を先に教えられ、その後にご自身をなさるビジョンを知らされるので 그래서 す。 모세가 이 출애굽기 3장 18절이라는 언약을 붙잡고 モーセは3章18という契約を握りました。 이 희생 제사가 아니고서는 안 된다. この血の犠牲の生贄になかったとしたらできない。 이제 그걸 깨닫고 하나님이 이스라엘에 보낸 겁니다. そのことを悟った後に神様はイスラエルに送られたのです。 그래서 이스라엘 백성에게 피의 의미를 설명하기 そ 시작. してイスラエルの民たちに血の意味を説明し始めるようになったのです。 그죠? 그때 이 하나님이 하시는 일을 보게 돼. その時に神様をなされる働きを見るようになったのです。 오늘 말씀에도 보니까 엘리사도 마찬가지. 今日の御言葉を見てもエリシャも同じです。 엘리사가요, 엘리야가 이스라엘의 그런 상황을 너무나도 잘 알았습니다. エリアはイスラエルの状況をあまりにもよく知っていたのです。 그 이스라엘이 어떻게 하면 이걸 살릴 수 있겠냐? どのようにしたらイスラエルの民たちを生かすことができるの 그 か。 고민을 한 겁니다. でそのことをしたのです。 근데 처음에는 막 자기가 막 열심히 하려고 그러죠. 最初は自分が熱心にしようとしました。 그러다가
하나님의 은혜를 깨닫게 됩니다. そして神様の恵みを悟るようになったのです。 나중에는 완전 뭐 로뎀나무 아래에서 완전 포기했을 때 아니에요. 後にはエニシダの木の下で完全に諦めていたのです。 그때 하나님께서 시작하시거든요. その時に神様は始められたので 그때 す。 이제 주신 비전이 뭡니까? その時くださったビジョンは何でしょう 너 か。 말고도 바알에게 무릎 꿇지 않은 자 7천이니 あなた以外にバールに膝をかむみたいに7000人が残されている。 그 사람들을 찾아라. そういう人たちを探し出しなさ 이게 い。 이스라엘을 살리는 방법. それがイスラエルを生かすことができる方法である。 그죠? 있다니까요. いるのです。 자, 그래서 우리가 뭘 기억하셔야 で、 돼요? 私たちは何を覚えなければいけないでしょうか。 이게 우리 지금 교회에 주신 비전도 마찬가지잖아요. 私たちの教会にくださったビジョンも同じです。 하나님이 준비하신 게 있다. 神様が準備されている、備えられているものがあるの 이걸 です。 잘 보셔야 돼요. このことをよく見られなければいけませ 그죠? ん。 우리가 막 뭘 열심히 하는 게 아니라 하나님이 준비하신 게 있어요. 私たちは何か熱心するわけで神様は備えられている、そのことを見ることはできなければいけないのです。 그죠? 지금 바울이 로마를 복음하면서 한 얘기 아니에요. パウロがローマを福音化しながら言ったことではないでしょうか。 하나님이 로마 안에 준비한 게 있다. 神様はローマの中に準備されている、備えら 그걸 れている。 찾는 そう 것이죠. いう人たちを探し出すことである。 그래서 뭘 で 준비했습니까? は何を準備されたのでしょうか。 7천인이 준비되어 있다. 7000人が準備されているのです。 그죠? 그래서 우리 교회가 계속 기도하는 거 아닙니까? そのため私たちの教会は継続的に祈っていることはないでしょうか。 그죠? 하나님 우리 교회에 주신 미션이고 비전입니다. 神様は私たちの教会にかかったミッションであり、そしてビジョンなのです。 그 말하자면 바알에게 무릎 꿇지 않았다. 이게 중요하죠. バールに膝をかがめていない、それが重要ではないでしょうか。 이제 말하자면 사단에게 절하지 않는 이 제자가 있다. サタンに拝んでいない、そのような弟子がいるのです。 그죠? 그래서 이 사람들을 통해서 세 가지 회복하게 될 거예요. この人たちを通して3つのことを回復される。 언약을 회복할 사람. 契約を回復されるのです。 그죠? 이스라엘이 언약을 버렸기 때문에 문제가 온 겁니다. イスラエルは契約を捨ててしまったために問題が来たからです。 이 복음을 회복할 제자들이 있다. この福音を回復する弟子たちがいるのです。 그리고 또 두 번째는 뭡니까? また2番目は何でしょうか。 재단을 다시 회복할 사람. 祭壇をもう一度回復されるとい 이제 うことで 말하는 す。 기도를 회복할 사람. それは祈りを回復する人がいるということで 그리고 す。 선지자. また預言者で 야, す。 현장에 하나님 말씀 전달하는 사람. ですので、世の中に神様のことを断ち切ってしまったからです。 그죠? 이제 막 전도를 회복할 제자들이. 伝道を回復する弟子たちがいるので 그 す。 이 사람들이 있으니까 이 사람들 찾아라. この人たちがいためにこの人たちを探し出しなさい。 자, 그리고 두 번째는 또 뭡니까? また2番目は何でしょうか。 엘리사 같은 사람이 있다. エリシャのような人がいるのです。 그죠? 엘리사가 어떤 エ 사람이었어요? リシャはどのような人だったでしょうか。 엘리사가 왕하 2장 9절에 보니까 엘리야를 끝까지 쫓아가면서 영적인 힘을 구했죠. 第二列記2章9節、エリアに最後まで追いかけて、そして霊的な力を求めたので 이제 す。 엘리야의 뒤를 이어서 이제 사역할 수 있는 교역자가 있다. エリアの後を引き継いで指揮をすることができる教育者がいるということです。 그죠? 이 사람이 늘 구한 게 입니다. この人たちはいつも求めていたことはこれだったのです。 영적인 힘을 구한. 霊的な力を求めていたのです。 그죠? 그리고 왕하 6장 17절에 보니까 청년의 막 눈을 열어주잖아요. また第二列記録書17節、若い者の目を開かせたではないでしょう 이런 か。 교역자가 준비돼. このような教育者が準備さ 이 れている 사람 のです。 찾아라. そのような人を探し出しなさい。 자, 그리고 세 번째는 이 오바댜 같은 중직자가 있다. また3番目にこのオバテヤのような住職者がいるのです。 왕상 18장 1절에서 4절입니다. 第一列王記18章1節から4節です。 이 오바댜가 어떤 사람이었어요? オバテヤというのはどのような人だったでしょうか。 왕궁에서 일했던 사람. 王宮で働きをしていた人です。 하나님을 경외하는 사람. 神様を恐れていた人です。 근데 이 오바댜가 무슨 일을 し 했습니까? かしこのオバテヤは何をしたでしょうか。 이 7천인을 숨기고 도와줬다. 7000人をかくまい養っていたのです。 그래서 100명의 선지자를 도왔다고 나옵니다. 100人の預言者たちを助けていたのです。 자, 이런 중직자가 준비되어 있다. このような住職者も備えられているのです。 그래서 보면 엘리사가 사역할 때 보면 곳곳에 이게 나오잖아요. エリア、エリシャが指摘をしているとき見ていますと、ところどころでこのような人たちが出てくるではないでしょうか 그리고 。 수냄 여인 같은 사람. また、シュネムの女のような人もいま 또 す。 길갈에 보니까 그 기도하는 선지자들을 섬겼던 사람들. また、ギルガラを見ていますと、祈っている預言者たちを助けていたその人たちがいたのです。 자, 그래서 여러분 지금 우리가 기도하셔야 될 게 이 7천인이 있다는 겁니다.
です私たちが今祈らなければいけないのはこう7000人がいるということです。 현장 살릴 수 있는 사람. 現場を生かすことができる人です。 이 엘리사와 같은 교육자가 필요하죠. またエリシャのような教育者が必要ではないでしょうか。 그죠? 끝까지 엘리야를 쫓아서 영적인 힘을 구한 거죠. 最後までエリアを追いかけていてエリアが力を求めていたのです。 그리고 이제 많은 이 7천인들을 돕고 섬겼던 이런 중직자가 있어요. また多くの7000人を助けて仕えていた住職者がいたのです。 자, 이 세 사람만 찾으면 되는 거예요. ですね、この3人を探し出せばいいのです。 근데 이 세 사람을 찾는 그 방법이 뭐냐면 복음이라는 거예요. 3種類の人たちを探し出すその方法が何だろうか、それが福音なのです。 그죠? 우리가 복음을 정말 누리고 있으면 하나님은 이런 응답을 우리에게 주실 것입니다. 私たちが本当に福音を味わった神様はこのような答えを私たちにくださいます。 그죠? 오늘 말씀이 그거 아닙니까? 今日の御言葉がそれではないでしょうか。 그죠? 이 복음을 쭉 설명하고 엘리야 얘기를 한 것입니다. 福音を説明しないエリアについてのことを言ったのです。 그죠? 지금 하나님께서 남겨둔 자가 있다. 今神様は残された者がいる。 그래서 복음은 뭡니까? 우리 행위로 되는 게 아니라 은혜가 은혜 되는 게 복음입니다. 福音と話は私たちが行われる恵みが恵みとなる、それが福音なのです。 그럼 우리가 해야 될 일은 뭡니까? 이 복음을 정말 누리고 있으면 돼요. 私たちがすべきことはないですが、この福音を本当に味わっていればいいのです。 그러면 정말 우리가 기도하고 있는 대로 하나님이 우리에게 정말 주신 비전대로 이 응답을 하나님 주실 줄 믿습니다. ずっと私たちが祈っている通りに神様はこのビジョンに対する答えを私たちにくださることを信じます。 자, 그래서 이 복음이 중요합니다. ではこの福音が重要です。 자, 하나님이 사람을 만드셨어요. 神様は人間を作られました。 로마서 5장 1절에 보니까 인간에게 가장 중요한 건 하나님을 누려야 돼요. ローマ人の5章1節を見ていますと、人間に最も重要な神様を味わうことです。 우리가 육신적인 것도 누려야 되지만 먼저 하나님을 누려야 돼요. 私たちは肉的なことも味わわなければいけませんが、まず先に神様を味わわなければいけないのです。 자, 근데 하나님을 누려야 되는데 로마서 3장 23절에 보니까 모든 사람이 하나님의 영광에 이르지 못하게 됩니다. しかし神様を味わわなければいけませんが、ローマ人の3章23節、すべての人たちは罪を犯したために神からの栄誉を受けることができなくなってしまったのです。 그죠? 이런 일이 일어났다니. このようなことが起こったのです。 그죠? 5장 12절에 14절에 보니까 한 사람 때문에 이렇게 돼요. 5章12節から14節を見ていますと、一人の人のゆえにそのようになってしまいました。 그죠? 지금 모든 사람이 하나님을 떠난 이 일이 아담 한 사람 때문에 왔다. 今すべての人が神様になってしまったこのことはアダム一人のゆえにそうになってしまったのです。 로마서 16장 20절에 보니까 뱀의 사단에게 속은 ロー 것이죠. マ人の手紙16章20節を見て蛇サタンに騙されてしまった。 사단에게 속아서 하나님께 불순종하고 하나님을 떠난 일. サタンに騙されて神様を不従順して神様を離れるようになってしまったのです。 그게 아담만 떠나게 된 게 아니라 아담과 모든 자손이 그렇게 됩니다. アダムだけはそうなったわけなく、アダムのすべての子孫もそのようになってしまったのです。 자, 이래서 지금 하나님 떠난 인간의 상태가 어떻습니까? そして今神様に離れた人の状態はどうでしょうか。 도대체 하나님 말씀이 선언하는 게 뭡니까? 神様の御言葉で責めていることは一体何でしょう 이걸 か。 잘 알아야 このことをよく知っておらなければいけないのです。 그죠? 성경이 도대체 지금 사람을 어떻게 보고 있는? 聖書では今人たちをどのように見ているのでしょうか。 로마서 3장 10절에 보니까 의인은 없다. ローマ人の手紙3章10節を見てます。義人はいない。 그죠? 의인이 없어요. 다 죄인이에요. 하나님 보시면. 義人はいません。すべての人は神様を見たときには罪人なのです。 3장 11절에 하나님을 깨닫는 자, 찾는 자 없다. 3章10節を見て悟りなる者はいない。神を求める者はいないのです。 3장 13절에 뱀에게 잡혀있다. 3章13節で蛇に囚われているのです。 이게 이제 인간의 근본 문제입니다. これが人間の根本問題なのです。 이 아담의 범죄로 인해서 모든 사람이 죄인이 되고 アダムの罪によって全ての人は罪人になってしまいました。 하나님을 떠나고 神様を離れ、 사단에게 잡혀. サタンに囚われるようになってしまった 이게 のです。 인간의 근본. これが人間の根本的な問題です。 자, 이 속에서 하나님을 누리지를 못하니까 자꾸 뭐 합니까? この中で神様を味わうことができないために次は何をするでしょうか。 우상 숭배하는 거예요. 偶像崇拝をするのです。 그래 하나님의 진노가 임할 수밖에 없네. 神の怒りが望むしかありません。 그죠? 로마서 1장 21절에서 23절에 ローマ人の手紙1章21節から23節です。 계속 진노가 임하. 続けて神の怒りが望むのです。 불신자 6가지 상태가 계속 올 수밖에. 道は無調状態、継続的に来るしかないのです。 자, 그리고
인생이 영원한 하나님의 심판 가운데 있어요. そして人生は永遠な神様の裁きの下にあるのです。 이래가지고 이제 율법대로 양심대로 막 몸부림치며 사는데 하나님의 심판을 벗어날 수가 そ 없죠. して立法通りに、また良心通りに熱心に行きました。しかし神様の裁きから免れることができる者はいないのです。 자, 그래서 하나님께서 우리에게 복음을 주신 겁니다. 外に神様は私たちに福音をくださったのです。 로마서 3장 21절. ローマ人の手紙3章21節 하나님의 의가 나타날 것이다. 神の義が示されたのです。 모든 사람이 죄인인데 한 의가 나타날 すべての人は罪としてはしかし一つの義が示されたの 것이다. です。 그게 이제 그리스도에 관한 얘기야. それはキリストについてのことです。 이 그리스도가 오셔서 우리가 하나님과의 관계가 회복되는 방법이 뭡니까? このキリストから私たちは神様との関係が回復されることができる方法は何でしょうか。 로마서 3장 25절에 보니까 화목 제물이 되는 거예요. ローマ人の手紙3章25節を見てみますと、なだめの供え物となるということです。 예수님께서 하나님과 우리 사이에 화목케 하는 제물로 오시는 イ 것이죠. エス様は神様と私たちの間をなだめる、なだめの供え物として来てくださると言われたのです。 그래서 구약에 보면은 항상 예배할 때 제단을 쌓고 여기다가 짐승을 잡고 피를 흘리지 않았어요. 旧約を見てみますと、いつもこの血を流すときは祭壇を築き、そしてその上で血を流していかなりでしょうか。 이게 이제 복음이라. これが福音だったので 그죠? す。 노아라든지 뭐 요셉이란 모세라 이 사람들이 전부 피의 비밀을 가지고 있어요. ノア、ヨセフやモーセス、この人たちは全て血の契約を、憶病を持っていた人たちだったのです。 그 말하자면 이 죄 문제를 해결하는 방법은 죽는 것밖에 こ 없어요. の罪の問題を解決することができるというのは死ぬことしかないからです。 그래서 하나님의 아들이 오셔서 화목 제물이 되신 것입니다. 神の御子が来てください、なだめの供え物となってくださったのです。 그죠? 이게 복음이라. これが福音なのです。 하나님과 우리 사이가 화목하게 되는 방법은 죽어야 되는 거예요. 神様と私たちの間をなだめることができるというのは死ななければいけないのです。 그럼 내가 죽으면 끝나기 때문에 하나님의 아들을 대신 십자가에 못. 私が死んでしまったら終わってしまうために神様の御子を身代わりとなって供え物を捧げられたのです。 그래서 3장 27절에 뭐라고 얘기했어요? そして3章27節は何と言っているでしょうか。 하나님이 법을 정하신 거예요. 神様は法を定められたのです。 이 사실을 믿는 자를 의롭다 하시겠다. この事実を信じる者を義と認められると言われたのです。 죄인은 하나님을 누릴 수 없기 때문에 의인이 되게 하시고. 罪人は神様を味わうことができないために義人としてくださると言われたので 그죠? す。 우리는 의인이에요. 私たちは義人なのです。 그죠? 근데 하나님께서 의롭다 하신 거예요. しかし神様は義と認めてくださったのです。 그죠? 그 예수를 믿기 때문에 하나님 우리를 의롭다 하셨다. イエス様を知るために神様は私たちをそれを義と認めてくださったのです。 그래서 로마서 4장 1절에서 8절에 보니까 아브라함 얘기를 하지 않았습니다. ローマ人の手紙4章1節から節を見てみますと、アブラハムについてのことを言われています。 아브라함이 하나님 앞에 자랑할 것이 ア 없다. ブラハムは神様の前に誇ることがない。 그리고 일한 것이 없다. また何の行いもない。 우리가 하나님 앞에서 아무 자랑할 것도 없고 일한 것도 없고 私たちが죄인이라도 神様の前に何の誇ることも行いもなく、また罪だったとしても、 예수 믿으면 끝나는 イエ 거죠. ス様を知った時には終わるのです。 그죠? 그 우리가 뭘 해서 구원받는 게 아니라 私たちは何かをするために救われることができるわけではないからです。 그죠? 이 그리스도가 바로 예수라는 사실을 믿으면 되는 거예요. このキリストがイエス様だという事実を信じさえすればいいのです。 그래서 로마서 10장 9절에 10절에 보니까 마음으로 믿어 의에 이르고 입으로 신하여 구원에 이른다. そしてローマ人の手紙10章9節から10節を見て、ここで信じて義と認め、口で告白して救われると言われています。 정말 예수가 그리스도라는 사실을 믿고 우리가 기도하면 되는 것이죠. 本当にイエスがキリストは事実を信じて私たちは祈ればいいのです。 자, 그럼 우리가 어떤 축복을 받게 で、 됩니까? 私たちはどのような祝福を受けるようになるのでしょう 그죠? か。 로마서 4장 23절에서 25절에 ローマ人の手紙4章23節から25節です。 이 축복은 아브라함만 위한 것이 아니다. この祝福はアブラハムのためだけではないのです。 예수 믿는 우리도 イ 위함이다. エス様を知った私たちのためなの 우리가 です。 예수 믿는다면은 이 축복을 받게 됩니다. 私たちイエス様を知ったとしたらこの祝福を受けるようになるのです。 그죠? 여러분 아브라함에게 약속하신 이 축복 있잖아요. 皆さん、アブラハムに約束された祝福はどうなるでしょうか。 창세기 12장 1절에서 3절에 創世記12章1節から3節です。 이 축복을 우리가 동일하게 받는 この祝福を私たちも同じように受けるようになるのです。 자, 그리고 로마서 8장 14절 17절에 보니까 우리가 양자가 된 것이. また、ローマ人の手紙8章14節から17節、私たちは養子となったのです。 이제 하나님의 자녀된 축복을 우리가 누리게 되는 거예요. 私たちは神様のこの歌の祝福を今から味わうようになるのです。 그죠? 그래서
정말 하나님의 사랑을 우리가 알게 되는 です 것이죠. 本当に神の愛を私たちは分かるようになるのです。 로마서 11장 1절에서 6절에 있는데 ローマ人の手紙11章1節から6節にあるように、 그리고 여러분이 로마를 살리고 이 우리 민족을 살리는 응답을 받게 되는 また皆さんはローマを生かし、私たちの民族を生かすことができ、その答えを受けられるようになるのです。 그죠? 하나님이 이 시대에 남은 자 7천인을 만나게 하시는 거예요. 神様はこの時代に残されたもの7000人に出会わせてくださるからで 그 す。 어떤 면에서 이게 참된 응답이죠. ある面で言ったらこれが誠の答えなのです。 그죠? 그래서 여러분 이 복음을 누리시면 돼요. ですから皆さんはこの福音を味われればいいのです。 그 지금 우리에게 하나님이 비전을 주셨잖아요. 神様は私たちにビジョンをくださったら何でしょうか。 계속 기도하고 있지 않습니까? 続けてそれを祈っているは何でしょうか。 7천인을 놓고 기도. 7000人を置いて祈っています。 그리고 엘리사가 일어날 수 있고 またエリシャが起こることができるよう 그리고 に、 이런 오바댜가 일어나서 이 역할을 할 수 있고 またオバティアが起こり、このような役割をなすことができるよう 그럼 に、 이런 비전을 어떻게 이루겠습니까? このようなビジョンをどのようになしていくでしょうか。 내가 열심히 해서 되는 게 아니라 私は熱心するからなっていくわけではないのです。 오늘 그 행위로 되는 게 아니라 今日行いによるのではありませんと言われていま 그죠? す。 복음은 은혜가 은혜돼야 되는 거예요. 福音というのは恵みが恵みとならなければいけないのです。 그러면 우리가 뭐 하고 있으면 で 돼요? 私たちは何をしていればいいでしょうか。 이 복음을 믿고 있으면 돼요. この福音を信じていればいいのです。 그죠? 여러분 예수님이 십자가에서 나의 모든 문제를 끝내셨다는 사실을 믿으시면 イエス様は十字架私の全ての問題を終わらせてくださった事実を信じていればいいのです。 그리고 이제는 하나님의 자녀에게 우리에게 주신 축복을 누리고 있습니다. そして神様の子供、私たちにくださったその祝福を味わっていればいいのです。 그죠? 그래서 이번 한 주간에 여러분 하나님이 정말 우리가 복음을 깨달았던 비전을 알게 하신 것이죠. 今週1週間、私たちは本当に神様がこの福を悟らせてくださったとしたら、ビジョンを分からせてくださいます。 그죠? 왜냐면 이게 복음을 모르는데 어떻게 그 비전을 주실 수 있겠어요? なぜなら、福音も分からない、どのようにビジョンをくださることができるでしょうか。 엘리야에게 하나님이 막 열심히 할 때 그냥 가만히 계셨다니까. エリアが熱心してて、神様はただじっとしておられました。 근데 이 엘리야가 정말 이게 하나님이 하셔야 된다는 걸 알 때, しかし、エリアは本当に神様がなさらなければいけない、そのことを分かったので 그때 す。 하나님은 중요한 비전을 そ 주십니다. れで神様は重要なビジョンをくださったのです。 그래서 여러분 우리에게 기도 제목을 주셨습니다. 皆さんは神様は私たちに祈りを課題をくださったので 그럼 す。 우리가 어떻게 하면 되겠어요? で、私たちはどのようにすればいいでしょう 이 か。 복음을 계속 우리가 누리고 있으면 돼요. この福音を私たちは継続的に味わっていればいいのです。 그럼 하나님께서 당신의 약속하신 언약을 이루시고 비전을 이루실 それ神様は神様に約束された契約を成し遂げられ、そしてビジョンを成し遂げてくださることを信じます。 이런 은혜를 또 우리 한 주간 우리에게 주실 줄 この恵みを 믿습니다. 私たちに1週間もくださることを信じます。 기도하겠습니다. 하나님 감사를 神様に 드립니다. 感謝をさいたします。 정말 우리가 하나님 앞에 예배할 수 있도록 은혜 주심을 감사를 誠に 드립니다. 私たちが神様に礼拝することができるように恵みをくださったことを感謝をさいたします。 주께서 정말 우리 예배 중에 성령으로 역사하여 주옵시고 主が私たちが礼拝された中で聖霊を通してお働きくださり、 우리가 정말 하나님이 주시는 큰 힘을 얻는 예배로 축복하실 줄 믿습니다. 私たちが神様がくださる大きな力を得ることができる礼拝として祝福してください。 오늘 예물을 드리오니 증거 있는 예물이 되게 それ 주옵소서. 献金をさいたします。証の献金となりますように。 감사하며 예수님 이름으로 感謝を 기도했습니다. されしイエスキリストの皆によって祈りをさいたします。アーメン。 아멘.